ต้มปลาค่อใหญ่ครับมื้อนี้ ระหว่างไอ้พักกองช่วงบ่ายโมงครับผม เฮ็ดงานจนบ่ได้กินข้าวกันเลย บ่าย 4 โมงแล้วมาพี่น้องกันเนาะ ครับผม ไป ข้าวยัง ข้าวเที่ยง ข้าวเที่ยง โอ้ย ข้าวบ่าย ข้าวบ่าย บ่ายเที่ยง แล้วยังไงบ่าวเฮงเฮ็ดจังไดนี่ ต้มไว้ต้มปลา ฮะ ต้มปลาค่อใหญ่ ต้มปลาค่อใหญ่ ครับ โอ้ครับ เมื่อยเหลือเกินครับผม เมื่อยเหลือเกิน เมื่อยบ่เมื่อยโลด เมื่อยจนบ่ได้กินข้าวเลยครับ ฮอด 4 โมงเลย โอ้ ต้มๆ มันบ่ ต้มๆ ปลาค่อใหญ่ บ้านเฮา เออ แซ่บๆ ครับมื้อนี้ โอ้ เดี๋ยวหุงข้าวกันเด้อ ครับ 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 เดี๋ยวหุงเลย นี่ครับ เออ ต้มปลาค่อใหญ่ใส่แม่เป้งกับมดแดงครับ มื้อนี้ประชันกันครับ มื้อนี้ประชันกัน บ่าวเฮงกับบ่าวหยองครับผม เข้าครัวในกัน เฮ็ดซอยกันว่าซั่น เมื่อยมาจาก นี่จักโมงละ 4 โมงแลงอะ กินข้าวเที่ยง ครับผม เฮาถ่าชิมเบิ่งครับ แกงปลาค่อใหญ่ ต้มปลาค่อใหญ่ ต้มไข่กินกับ บ้านเฮานี่แหละ ไข่ต้ม กินกับตำแตง ไม่ให้ไปย่องตำแตง รอน้ำเดือดแล้วเอาปลาไหม แวะเราบ่าวหยอง เดี๋ยว สิใส่ลงเลยหรือเปล่า ใส่เลยปะ สดๆ มดแดงครับผม กับแม่เป้ง ไข่หมดเลย ประชันกันแล้วครับผม เอา รอซิม รอซิมครับ เอ๊ะ มดขึ้นเร็วแท้ นี่แหละ ของเครื่องแซ่บ โอ้ มดขึ้นหม้อ มดขึ้น ไปตักกินก่อนละ มดขึ้นหม้อ สิแม่เป้ง แม่เป้งมดแดง บ่ หัวปลาใส่ก่อน ตัวใหญ่ เพราะว่าสิสุกพร้อมกันพอดีนะ ปลาค่อตัวใหญ่คือใส่แต่หัวก่อน มีสูตรป่ะ เออ ก็สิสุกพร้อมกัน ว่าฮะ แต่เนื้อปลาสิบ่เละ โอ้ ครับ แม่เป้งครับ คือสิแซ่บ คือสิกรอบ เออ จังได๋บ่าวหยอง เฮ็ดแล้วแต่หัวบ่ โอ้ย ท่า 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 นี่ปลาดุกเอามาทั้งไว้นะ เอา บ่าวเฮงสับเฮ็ดหยังไข่ปลา มันแตก มันผุเลย มันแตก มันเป็นจังได๋ มันแซ่บบ่ มันสิได้เบิดเลย มันสิได้แตกเบิดเลย เอามือนะ จะใส่เลย ตั้งหน้าเผาลง เอายังยืนกัน หากัน จับสิ จับสิ เอา เออ เอ้ย บ่าวหยอง น่ากลัว เออ ไข่จ้องเด้อ ใช่มันแตกครับ มึงว่าแล้ว ผู้ใดเฝ้าหม้อก่อนล่ะ อย่าไปคน เด้อ เสร็จ ลีข้าว อย่าไปคน ปล่อยมันซื่อๆ ก่อน มันพิสูจน์เนาะ ลี ครับผม พ่อครัวบ่าวหยองกับพ่อครัวบ่าวเฮง มาลองกันครับผม มาลองหยดกัน โชว์ครับผมว่าหม้อนี้มันสิแซ่บบ่ เนี่ย คือเอา ถ่าอีกประมาณจัก 15 ถึง 20 นาทีครับผม ก็สิแซ่บกว่าซั่น ไอ้ใส่หยังแน่ๆ น่ะ ใส่หยังแน่ๆ กับพริกหอม เกลือ ขมิ้นจักหน่อย ตำให้มันแหลก เอามาใส่ ใส่แล้วบ่ ใส่แล้ว อ๋อ มะเขือเทศ ชิมเบิ่ง บ่าวหยอง ใส่ปลามันเดือด ชิมเบิ่งน้ำก็ได้ ใส่แม่เป้งมดแดง ใส่ผงนัว นั่นแหละ แกง ส่วนพิทักษ์ ใส่หยังอีกบ่ แต่ถ้าใส่เทศหอม ใส่แต่พริกไทยอย่างเดียว นะครับผม พ่อครัวเขาถามกันครับ นัวแล้ว นัวแล้ว แล้ว นัวแล้วมันบ่ โอเค รอเนาะ แล้วต้มไข่สุกยัง สุกแล้ว บ่าวหยองตำส้มหรือบ่าวหยอง บ่าวหยองตำส้มแซ่บนะ บ่าวหยอง พ่อครัวเฮงไปใส่ หึ เละ ต้มปลาไว้นี่อาลาดเลย เอาต้มแล้วก็อาลาดเลย บ่ แสดงว่าให้บ่าวหยองเบิ่งต่อว่ามันเปื่อยแล้ววะ บ่าวหยอง กดบูบูอยู่นี่ ยังไงสิเบิ่ง ยังมันเปื่อยดอก ตายจักหน่อยนึง ตามที่อยู่เลย ชิมมันก่อนเด้อ ฮ้อน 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 อ๋อ พี่น้องมาเด้อ ชิมเบิ่ง ชิมเบิ่ง โอเคเลย บ่าวหยอง ได้ยัง มาทานได้ที่ ยอด สุด สุดยอดครับ รออีกหน่อย รออีกหน่อย ถามใบกะเพรามาใส่เด้อ ครับ เอาปลาเก็บมาจากปลาเหรอ โอ้ย อย่าบอก คืออะไร ยัง โอ้ย เล่นใส่บักขามเปียกไว้นำบ่เอง ทั้งมดแดง ทั้งบักเขือเทศ ทั้งบักขามเปียก โอ้ย ตาย สมพอแล้วมันเปรี้ยว ดีนะ เฮาเอาหยังไปใส่หน่อยหนึ่ง มันตัดเปรี้ยว เอ้ย ต้มไปสิแล้วบ่ เอาชิมมั้ง เอาว่าโอเคแล้วนะ ได้แล้ว ได้แล้ว เอาใบกะเพราปลามาใส่ ใบกะเพราปลามาใส่ เว้ย บ่สำคัญเนาะ แต่ว่าต้องกินฮ้อนๆ เลย กินฮ้อนๆ แล้ว กะเพราปลามีสำคัญนะ ได้แล้ว ได้แล้ว เองหน่อย โอ้ เอามา มาอีก ปลัดดิ ปลัดไปใส่หมดเลย ปลัดแมน ปลัดคิกมา ปลัดคิกนะ เอาไปไปเนาะ ของเมืองวะ รัดหอม โอ้ ใส่ใบกะเพรานี่ก็เผ็ดหอมนัวแล้วครับ พี่น้องเอ้ย กะเพราปลา เออ แซ่บหลาย มาเด้อครับ มาเด้อ ต้มปลา ต้มปลาคอใหญ่ ปลาคอใหญ่มาฮอดแล้ว จานบ้านเฮาครับ หว่านแหกินข้าวกับต้มปลา แซ่บคือเก่า ไผ่ตูหน้าบ้านเฮานี่แหละครับ หอมให้ตายเลยนะครับเนี่ย พอแล้วล่ะ ใส่หลาย โอเค บ่ต้องใส่หลายดอก ซิมก่อน ซิมอีก ซิมอีก เป็นจังได๋ หมูจ้า จัง จังวะ ว้าว ดีไป เฮ็ดหยัง ตำแตง ตำแตงกันวะ ไม่ใช่แฟนตำแตงไม่ได้ ฮะ ไม่ใช่แฟนตำแตงไม่ได้ บ่าวย้อนว่าจังได๋ครับผม ไม่ใช่แฟนตำแตงไม่ได้ว่าซั่น โอ้ย คักหลาย พี่บ่าวย้อนเฮาโชว์ฝีมือตำแตง เดี๋ยวสิไปหาปอกไข่ให้บ่าวย้อนก่อน ครับผม เออ บ่แม่น ไข่ผมปอกแล้วครับ บ่หั่น ผมปอกไข่บ่หั่นแล้วครับ บอก อ๋อ ผมว่าเจ้ามาแต่ไสบ่หั่น เขาทุกงาน เขาสุกแล้วครับผม ผมกำลังใส่น้ำบ่หั่น บอก ครับ ครับ ครับผม บ่าวหยองครับ ว่าไงต่อ ไปแล้วเนาะ ยกมาไปแล้วเนาะ ไป ใส่หยังบ่าวหยอง ใส่หยังบ่นี่ โอ้โห ตำพริก ตำผม อันนี้ใส่ ตำแตงกัวครับผม ใส่ปลาแดกไปตอนนั้น สองตอนครับ ตอนเบิ่ง อ่ะ บ่าวหยองเสิร์ฟ เสิร์ฟ เสิร์ฟ เสิร์ฟทีมงาน ชิมมั้ง แซ่บแล้วครับ จวดบ่ คือบ่ เออ คือใส่กะละมังเลยนะ ครับพี่น้อง ไข่ ไข่เฮาไปเนี่ย ไข่ โอ้ ถืกลักไข่ บ่าวเฮงเอาไปแล้ว โอ้ ถืกลักไข่ตัว เอาไข่ไปแล้วมันบ่ โอเค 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 เอาตับสมไปนำ เอาหม้อน้อยเลยไป หม้อน้อยไปก่อน ไป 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 ไปก่อน เครื่องบด เครื่องเยอะเลย ไม่ปิ๊ง ไม่ปิ๊ง ตอนที่สะดุ้งตอนแรกอะ ทำไมถึงสะดุ้งตามด้วย ตอนที่สะดุ้งอะ ทำไมสะดุ้งตาม ก็ส่วนมากจะเป็นอย่างนั้นไง ก็จะตกใจ ปวดที่หัว เห็นไหม เจ็บไหม ปวดที่ กินข้าวพี่แม่ เอาไปกิน กินข้าวพี่แม่ ปลัดมาพอดีตัวนี้ ปลัดคลิกตัวนี้ ไปครับปลัด มา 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 มาเด้อ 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 โอ้ย อุ้ย เหยียบโทรศัพท์ เด้อพี่น้องมาเด้อ แซ่บบ่ แซ่บหลายครับ แซ่บหลาย แซ่บทราย แซ่บบ่นางเอก แซ่บบ่ แซ่บค่ะ จะโดย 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 โอ้ จ้า จ้า แซ่บบ่นางเอก ใคร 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 มา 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 ปลัดมา มา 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 หมูอ่ะ ไม่ไปหรอก กินข้าวก่อน เป็นยังไง แซ่บบ่ บ่าวหยองส่งคือสิเป็นไก่ใส่มื้อนี้ เบื่อ ไข่ใจบ่ ไข่ใจ ในน้ำมีปลาแล้ววาง โอ้โห ในน้ำมีปลาบ่ เฮ้ย ตับไตไส้พุงอยู่ไส เอาไข่น่ะ กินไข่ก่อนเลย โอ้โห กำลัง ใช่ไหม เนี่ย เดี๋ยวฉากวันนี้มามื้อนี้ ไม่ได้ไปใส่เนี่ย ผมไม่เห็นท่าน เดี๋ยวๆ โม โม จะด้วย โม บ่าวเด่น เออ หม้อเขาไหม ไปใส่มา เอาหม้อเขา หม้อเขามานำ พระเอก พระเอกเด่น ทำปลาลัก แซ่บครับพี่น้อง กินข้าวครับผม โอเค โอเคครับ มาเด้อครับพี่น้อง มาเด้อ ทานครับ นี่ข้าวเที่ยงครับ ครับผม ข้าวเที่ยงตอน 4 โมงแลง ข้าวเที่ยง 4 โมงแลงครับผม กับทีมงานบ่าวบ้านๆ เดอะดีกรีครับผม ฝากติดตามผลงานด้วยนะครับ อยู่กับทีมงานนี่หุ่นดีกันทุกคน หุ่นดีทุกคน ยกเว้น เด้อ ยกเว้นบ่าวน้องกันเนาะ เอาละ นะคะ หุ่นสแลนเดอร์ไม่ต้องพึ่งยาลดน้ำหนักนะคะ โอ้ พระเอกครับ ครับ พระเอก เอา เชิญ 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 ครับผม เบิ่ง ปลาลัดเฮาไอ้เพิ่มโอเมก้าเหรอ มาท่านมา ปลาลัดเพิ่มโอเมก้าอยู่ เลิกงานหมดแล้ว อ๋อ 4 โมง เอาเลยพี่น้อง ทำอีกกันเด้อ มันก็เร็วเลย ไม่กินประทันเขา ท่านออกกล่องอยู่ เอาอย่างนี้นะ เอาอีหลี เฮ้ย เอาตักกินคำหนึ่ง คำหนึ่งเอา ผู้ได้ตำแดงน้องบอก เอาเด้อ เขาตะพุ่น เอาตะพุ่น อ้อม โอ้ มากินข้าวเด้อ เอา อุ้ย ตักประชดกันตัว บอกว่าแดง โอเคครับพี่น้อง โอเคครับผม ครับพี่น้อง สวัสดีนะครับพี่น้องเด้อ มากินด้วยกันก่อน มันสิบ่ทันหมู่ บ่เป็นบ่าวอ่ะ ที่เขามันนี่สิบ่เป็นบ่าว